ఇక రాష్ట్రంపై కుంభవృష్టి అంటూ కూడా అత్యధికంగా ఆత్మకూరులో 24 గంటల్లో 19.4 సెంటీమీటర్లు, నేడు రేపు అత్యంత భారీ వర్షాలు, నల్గొండ జిల్లాలో గోడ కూలి తల్లి కుమార్తెల మృతి అంటూ కూడా ప్రధానమైనటువంటి అంశం ఇది. రాష్ట్రంలో కుండపోత వర్షం ఉపరితల ద్రోణి ప్రభావంతో, ఉపరితల ఆవర్తనం ప్రభావంతో రాష్ట్ర వ్యాప్తంగా కుండపోతగా వర్షాలు కురుస్తున్నాయి. వాగులు వంకలు పొంగి ప్రవహిస్తున్నటువంటి తీరైతే మనకు కనిపిస్తోంది. గత 2-3 రోజుల నుంచి హైదరాబాద్ మహానగరంలో కూడా అటు చిరుజల్లులతో మొదలై ఒక చోట భారీ వర్షం కూడా నమోదైనటువంటి పరిస్థితి అయితే కనిపిస్తోంది. సో రాష్ట్ర వ్యాప్తంగా కూడా ఇదే రకమైనటువంటి పరిస్థితి అయితే మనకు క్లియర్గా కనిపిస్తుంది. దానికి సంబంధించిన అంశం ప్రధానంగా హైలైట్ చేస్తుంది. ఇక రాష్ట్రంపై కుంభవృష్టి అంటూ కూడా అత్యధికంగా ఆత్మకూరులో 24 గంటల్లో 19.4 సెంటీమీటర్లు, నేడు రేపు అత్యంత భారీ వర్షాలు, నల్గొండ జిల్లాలో గోడ కూలి తల్లి కుమార్తెల మృతి అంటూ కూడా ప్రధానమైనటువంటి అంశం ఇది. రాష్ట్రంలో కుండపోత వర్షం ఉపరితల ద్రోణి ప్రభావంతో, ఉపరితల ఆవర్తనం ప్రభావంతో రాష్ట్ర వ్యాప్తంగా కుండపోతగా వర్షాలు కురుస్తున్నాయి. వాగులు వంకలు పొంగి ప్రవహిస్తున్నటువంటి తీరైతే మనకు కనిపిస్తోంది. గత 2-3 రోజుల నుంచి హైదరాబాద్ మహానగరంలో కూడా అటు చిరుజల్లులతో మొదలై ఒక చోట భారీ వర్షం కూడా నమోదైనటువంటి పరిస్థితి అయితే కనిపిస్తోంది. సో రాష్ట్ర వ్యాప్తంగా కూడా ఇదే రకమైనటువంటి పరిస్థితి అయితే మనకు క్లియర్గా కనిపిస్తుంది. దానికి సంబంధించిన అంశం ప్రధానంగా హైలైట్ చేస్తుంది.